기침, 가래 자연식 없애기. 오늘은 기침과 가래를 자연식으로 효과적으로 없애는 방법에 대해 알아보겠습니다. 기침과 가래는 감기, 기관지염, 폐렴 등 다양한 호흡기 질환의 증상으로 나타날 수 있으며 일상생활에 불편함을 줄 뿐만 아니라 심할 경우 건강을 악화시킬 수 있습니다. 약물 치료도 중요하지만 오늘은 집에서 쉽게 구할 수 있는 자연 식재료를 활용하여 기침과 가래를 완화하고 호흡기 건강을 지키는 방법에 대해 자세히 살펴보겠습니다. 1. 따뜻한 물과 꿀. 기침과 가래 완화의 가장 기본적이면서도 효과적인 방법은 충분한 수분 섭취입니다. 따뜻한 물은 목의 자극을 줄여주고 가래를 묽게 하여 배출을 돕습니다. 여기에 꿀을 첨가하면 더욱 좋습니다. 꿀은 항염증 및 항균 작용을 하여 기침을 멎게 하고 목의 통증을 완화하는 데 도움을 줍니다. 꿀은 1세 미만의 영아에게는 보툴리누스 중독을 일으킬 수 있으므로 1세 미만의 아이에게는 꿀을 사용하지 않도록 주의해야 합니다. 2. 생강. 생강은 강력한 항염증 및 항산화 효과를 가지고 있어 기침과 가래를 완화하는 데 매우 효과적입니다. 생강차를 만들어 따뜻하게 마시거나 생강을 얇게 썰어 꿀에 절여 먹는 방법도 좋습니다. 생강 특유의 매운맛이 부담스럽다면 꿀이나 끓인 물에 희석하여 섭취하면 더욱 편안하게 즐길 수 있습니다. 3. 배. 배는 기침, 가래, 기관지염 등 호흡기 질환에 좋은 대표적인 과일입니다. 배에는 루테올린이라는 성분이 함유되어 있어 기관지 염증을 완화하고 기침을 멎게 하는 효과가 있습니다. 배를 얇게 썰어 꿀과 함께 졸여 먹거나 배즙을 내어 따뜻하게 마시는 것도 좋은 방법입니다. 특히 배는 폐에 열을 식혀주고 가래를 사귀는데 탁월한 효과가 있습니다. 무. 무는 기침과 가래를 사귀는데 효과적인 또 다른 식재료입니다. 무에는 시니그린이라는 성분이 함유되어 있어 기침을 억제하고 가래를 묽게 하는 효과가 있습니다. 무를 얇게 썰어 꿀이나 조청에 재워 먹거나 무즙을 내어 마시는 것도 좋은 방법입니다. 무는 또한 비타민C가 풍부하여 면역력 강화에도 도움을 줍니다. 5. 도라지. 도라지는 사포닌 성분이 풍부하여 기관지 점액 분비를 촉진하고 가래를 배출하는 데 도움을 줍니다. 도라지를 차로 끓여 마시거나 도라지청을 만들어 따뜻한 물에 타서 마시는 것도 좋은 방법입니다. 도라지는 기침, 가래, 목감기 증상 완화에 효과적이며 특히 만성 기침 환자에게 도움이 될 수 있습니다. 6. 유자. 유자는 비타민C가 풍부하여 감기 예방 및 치료에 효과적입니다. 또한 유자에는 구연산, 플라보노이드 등 다양한 영양 성분이 함유되어 있어 기침과 가래 완화에도 도움을 줍니다. 유자차를 따뜻하게 마시거나 유자청을 만들어 빵이나 과자에 곁들여 먹는 것도 좋은 방법입니다. 기타 팁. 충분한 휴식. 몸이 피로하면 면역력이 저하되어 기침과 가래 증상이 악화될 수 있습니다. 충분한 휴식을 취하여 몸의 회복을 돕는 것이 중요합니다. 실내 습도 유지. 건조한 환경은 기침과 가래를 악화시킬 수 있습니다. 가습기를 사용하거나 젖은 수건을 걸어두는 등 실내 습도를 적절하게 유지하는 것이 좋습니다. 금연 및 간접 흡연 피하기. 담배 연기는 호흡기를 자극하여 기침과 가래를 악화시킵니다. 금연하고 간접 흡연을 피하는 것이 중요합니다. 미세먼지. 황사주의 미세먼지나 황사가 심한 날에는 외출을 자제하고 외출 시에는 마스크를 착용하여 호흡기를 보호하는 것이 좋습니다. 주의사항. 위에 언급된 자연 식재료들은 기침과 가래 완화에 도움을 줄 수 있지만 증상이 심하거나 호전되지 않는다면 반드시 병원을 방문하여 정확한 진단과 치료를 받아야 합니다. 또한 특정 음식에 알레르기가 있거나 지병이 있는 경우에는 섭취 전에 전문가와 상담하는 것이 좋습니다. 오늘은 기침과 가래를 자연식으로 없애는 방법에 대해 알아보았습니다. 건강한 식습관과 생활 습관을 통해 호흡기 건강을 지키고 건강한 일상을 누리시길 바랍니다.
감사합니다.